我怀疑呢个人系你爸爸。佢而家改咗名叫杜志龙。妈咪，妈咪，究竟发生咩事？点解会搞成咁噶 ？TVB 之最《法证先锋五》每逢星期一至五夜晚7点，八度空间新张正义播出。你可以下载 TonTon App 收睇。